สังเกตว่าเขากินแบบใด เขามักแบบใด เขากินอาหารแบบใด ปลาลดกินแบบใด ปลากระทิงกินแบบใด เฮาต้องเลี้ยงเขาแบบใด เวลาผสมพันธุ์เฮ็ดจั่งใดจั่งซี้ เฮาก็ต้องศึกษาไปทีละช็อตละช็อต เลี้ยงยากบ่พี่ ปลากระทิงนี่ ปลากระทิงง่ายกว่าปลาลดครับ ง่ายกว่าอีก ครับ เป็นจั่งใดคือว่าง่ายกว่าครับพี่ อาหารการกินเขาบ่เรื่องมาก อ๋อ ครับ กุ้งแล้วก็แล้ว กุ้งแล้วก็แล้ว ครับ กุ้งมัน ผมต้องมีหม่องที่เพิ่นหากุ้งให้ ส่งให้ผมประจำ โทรไปปุ๊บ ตื่นเช้าเพิ่นโทรไปเอาเลย เจ้าสิเอาจักโล 2 โล 3 โลก็แล้วแต่ สั่งได้ ก็เลย กุ้งมันเป็นๆ นี่บ่ กุ้งฝอย กุ้งเต้นเฮานี่ กุ้งตัวเป็นๆ เป็นก็ได้ ตายก็ได้ เขากินเบิด ครับ เขาบ่เรื่องมาก ตรงกันข้ามกับปลาลด ปลาลดนี่สิบ่เอาเลย สิกินเฉพาะไรแดง ไส้เดือน ขนาดปวกว่าสุดยอดของอาหารแล้ว โปรตีนหลายแล้ว ผมก็ลองแล้วก็บ่กิน บ่แตะเลย ปลาลดเนี่ยนะ ครับ ปลาหลาดนี่ เฮาเลี้ยงโดนปานใดครับพี่ จั่งสิใหญ่ ปลาหลาดนี่มันใช้เวลากว่าปลาลดเด้ ตัวเขาสิใหญ่ ใช้เวลาหลายกว่ากันประมาณ 2-3 เดือน ครับ หมายถึงว่าตั้งแต่ออกจากไข่เลยเด้ เขาสิไปช้ากว่าปลาลด ปลาลดนี่ 4-5 มื้อสามารถขายได้แล้ว ปลาลดนะ ครับ แต่ว่าปลาหลาด ปลาหลาดใช้เวลายาวกว่านั้น อีกประมาณจักเดือน ก็สิเป็น 2 เดือนครึ่งพู้นละ จั่งสิขายได้ ปลาหลาดนี่ผมหัวก็เอาเข้ามาเด้ แต่ว่าปลาลดผมเฮ็ดมา 3 ปี ปลาหลาดหัวก็เอาเข้ามา ฤดูกาลจริงๆ เขามันเดือนกันยา ครับ ที่สิเริ่มเพาะเขาได้นะ ปลายๆ สิงหาไปหากันยานี่เริ่มเพาะ แต่ว่าวังหั่นที่ผมไปเบิ่ง หรือก่อนเจ้าสิมามื้อหนึ่งผมไปเบิ่งเช็ค มันอุ้มแล้ว อวัยวะเพศแล้วก็มีน้ำเชื้อ ตัวผู้ก็มีน้ำเชื้อแล้ว ผมคิดว่าผสมปลาลดแล้วผมก็ติดต่อปลาหลาดต่อไปเลย